자, 그러면 두 분의 개인기를 보여드립니다. 먼저 동백꽃님의 개인기. 이분은 여러 가지 효과음을 여러분들께 들려드리겠다고 합니다. 아 그래요. 예. 네, 비행기 이륙할 때 듣던 그 소리를 동백꽃님이 들려주시겠다고 합니다. 자, 비행기 이륙하는 소리입니다. 들려주세요. This is Captain speaking. Please fasten your seatbelt. We're about to take off. 호흡이 좋네. 호흡이 좋아. 야야야야. 떴어. 아, 이 소리였던 것 같아요. 호흡이 좋아요. 이번에는 클럽으로 한번 가봅니다. 클럽에서 흘러나오는 EDM 비트박스 들려주세요. Dope, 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 dope. 볼륨 좀 조금만 올려주세요. 볼륨. Dope, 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 dope. 자, 지금 잠깐, 너무 더워. 잠깐 바람 좀 쐬고 올까요? 자, 밖으로 나와서 아하. 다시 들어가요. 자, 볼륨 좀 키워줘요. 볼륨 좀 키워줘요. 자, 멀리서 비행기가 이륙합니다. 비행기가 멀리서 여기까지. 애가 있었어. 야, 만능성대네. 아니 확실한 거는 우리 동백꽃님이 지금 옥동자 선배님의 개인기를 하셨는데 정확한 레퍼런스가 있죠. 예, 옥동자. 예. 그걸 보고 자란 세대인 거죠. 아, 네, 윤상 씨 지금 뭐 하는 겁니까? 그거 정말. 팔도를 다니다 보니까 예. 그게 들리네요. 예. 요게 이제 이런 거 이제 아버님이 좋아하시거든요. 그죠? 아버지가 좋아하시죠, 이런 거. 너무 궁금하신가 봐요. 아니요, 제가 외자라 그랬는데 정휘밖에 안 떠오르는데 정휘 덩치가 저렇지 않아서 예. 제가 너무 짜증이 나가지고 너무 궁금한 것 궁금하시고. 같아요. 왜냐면 이제 본인이 봤던 사람이니까. 네네네. 아유, 근데 잘하셨어요. 예. 잘합니다.